इन्हें गाले दिया लाहौर रा भाभू मामदी बने हो गा तीने ने भाभू मामदी बने लारा रिजरा मेजी रो मा ते कहीं उजो ही ये मुइने सांगा रा ना सोलंग बे अजू दिया बे अकुमा बे दिया बे भाभू मांगो दी सांगा मामदी ते मेरे कहीं उजो ही निशे मुइने मा सोलंग बे लोग बाद वाले बे दिया बे मलुके बाबूले लोटे ने लाडो लोटे लिलो मलुके उसे मुले मबिंगे अगु नन्हे बेना भाभीलो उसे वो बेना ले लो सुरो नंबर दे करा तू बाजी बाबे उलेरी अडोरी दिया याजी जिनलो तीजी जिनलो नंबर ने करा म्यूज़ म्यूज़ा अबाउंडे ने को द्री दियारी अधी दियारी याजी जिनलो अरे इतवे तू आ पेना ऐडो उसे नो आ तू ये डाउन डाले डाइंग तू इंसान ना पी आउनु हो आ मावो अये ने का दिया वो गाले डिलुबा बे रे ये जगा तबे ने उसे दिया हो भी रा तू अधोरे उले रे दिया वो मलाव तू रो मति गुआरो जोड़ा मलाव दिने लो हो भी ना बरुला मेरो मति वो अरे दिने लगाई उजो इंग जीवन जने लाइफ डे मुइने डे तमाम ये डाला सांग हो में दिया रो पवाई कैसा ने पवाई अधिक बे पार दिया ले ऐ हो गई अधिक बे सुरा जाऊं अजूस लियो नीलू सिंह ले डा अधिक बे सीज़ लुक हो बारे ना जाऊं ने जो परिसर तमों पार दिया रो इबो जाऊं जो परिसर तमों पार जाऊं जो दिया रो ये अधिक बे सीज़ कांजू ऋषि में सुई ने भालो लो कांजू ऋषि में सुई ने अरे ऐलोगा अड़ी बेची थे चाऊ में महोबू सुई ने अड़ी बेची बारे ना दाऊद ने हो में दिया उदी तमाचे वो आरारी को नाले मा शी हो में दिया नाले मा अरे अड़ी बेचो रा चाऊ ने जो लियो निमु शिया में कांजू शिया में चाऊ में मशिया भूलो अरे लो बदले वो आ रहा है उसे हो गया मां कैसा सुधा पीलोसिया सीधा हो कैसा लोग हो रहे ना ऐसे पीलोसिया सीधे कैसा है बवाल दो कैसा है बवाल अधिवे कोलोडे अलग का बवाल मां अधिवे सिया मेलो अरे लो यो जैसी बारे ऐसे उसे यह हो में सुधा दिया दिया ना भी इधर मिने अमिने पियांजी लो मिना ही ना का लें जो है री मिमू ला, हो बी अबे ये री मास होए ना ने तो टने कौन सोए, ना मुँह बले ना बिरो, खाना को अलेजी को सोए था रा तो लो लोट ला, हाँ, सोए बिरो ने हम लोग को, कमियारो आये लो सोए बी नहीं ना ला, हाँ, तबे आये लें जो है री ने कहीं जाऊँ ना मा अबे नीरे मा बेलाऊँ नीरे सोए भी तो नीने नीने ला ओ नी ला ओ नी जा ले कहमियारो ऐलो दो सोए भी और नीजी रो मनी नहीं मूरे तो जा रो सोए भी और नी नहीं ने अरा ले देवे पुम्बो कैसा ले पुम्बो अजाऊँ ब्याजे बा अरे लोले लोगा जी मा सी डबा ले पेमान बातों ले बे अरा को पेमान ने लो मधी बने आरी लो ट्वेलो नी मस्वाई ये ना मफिये भूसो भी लेंसो या अधिकाय में ठाऊ ला ऐ लो ले ची जा रे तभी ने खुदे काम बोले दो जाने मा अबो काने को जाने डे लाउडी ओ मशीन ला तेरो ठोने डे याद आ तेरो ने ससाने याद अन्ना ने काऊ ला है मगाऊ मु मलों ने लो बियो लो याए ला याँ लेंस वाले में गा पे माने था देखे मम्मा दरवाज़े देखे अंगड़ दिया देखे गायु पी बियो ना रे में जामा बाबू लो टोलो इन खुआ डाले मन्यामु ला लो कम्यारो में ही लेंस वाला बाबियो में मन्यामु मन्यालु सोए रहा मोबाउ मिया क्यों डोगा डिलो टोलो
โอ้ขนาดเจ้าจี้โอ้อะคุโลเลเลจี้โอ้ซวยพี่แล้วเนี่ยมาจุตุอ่ะไจ้ตาอะไกพี่แม้ส่วนตรุอ่ะไอ้หลุเปลี่ยนมาผีอยู่ล่ะผีตาเว้ยคุณน่ะหลอดเตียะแล้วอุเซนนัวอยู่แห่หลอดดิยิ้มแม้ยายนี่ละระดิตรุอะก้องซะละอะปอกซะละโอ้ซะละเฮ้อะไรอีอ่ะปอกจี้ไม่ก้องมูอะไรอนันเนี่ยแล้วไม่ก้องมูอะไรก็ไม่ซ้าเนี่ยหลุเปลี่ยนเล่นดาเนี่ยบ่เปลี่ยวมะ ตัวด้วยบาปิเลยแหละใจดีเลยขมยาโรอะอกองซาราขมยาโรเทนากองเนี่ยเทนาจตุอะอปุ๊บมากองน่ะลิ้นน่ะก็อปุ๊บกองดล่ะอกองกองดล่ะเปล่าล่ะอ๋ออะไรจะเลยให้อปุ๊บจี้โลเปล่าเลยตัวอะอาจารย์จี้ขึ้นนี่ล่ะเนาะลิ้นซวยเหนียวเนี่ยกว่าไม่หลุดไล่เลยไม่หลุดผู้ซวยดาล่ะเว้ยเนาะ ตัดวารีดีลูกเวชีจะวารีเนาะไอ้ลูกเวก็ส่วนไม่ยาส่วนตัวส่วนยามาจีน่าดามาส่วนยามันดีไหนมูเด้ดามาตู้เด้บวายอันนี้เว้ไอ้เด้บวายที่เป็นเนี่ยบวายที่สามาบวายที่เป็นเนี่ยบวายกิสาอุดมโหรเนี่ยมากูน่ารู้ว่าอุปมาลีเนี่ยจีจีบีโร่หัวไอ้เด้บวายมาอันนี้เวชีไม่ใช่บวายมาพี่บัวกิสาดูดีกางโยชีไม่ใช่สุรากูเด้อันนี้ตรงเนี่ยเอาไว้ตรงจีเอา จี้อาเม่ไม่รู้จี้อาเม่เลยไอ้หนูว่ามีมีจี้อ่ะบ่เข้าไปละมีมีจี้มีมีเลยจี้อาเม่เว่เว่เลยจี้อาเม่ไอ้ดูเลยกูน่ะบอกว่าได้เป็นเนี่ยบอกกิสาตัวที่กางอีสูอีอาจารย์อาจารย์เลี้ยงยิ้มมือชีมือชีพี่บัวพี่ดินพี่ได้จะกิสาห้องมือสุดาต้องจัดเดนี่อาม่ามีมีจี้เว่เว่จี้บ่เข้าไปเนาะ ไอ้เนี่ยอุ้งหัวแม่เดียวเลยยกอีกตัวมีมีจีเว่เว่จีอาเม่น้องวังวังเจเจบ่เข้าไปละชีสันจีอาเม่ส่งที่จีอาเม่ไอ้ลูกสุรุวารีแต่ยานายเลยไอ้ลูกส่งที่จีนาวาเขาเรียกเดียวกับงูรูดงงงงงนี่เนี่ยมันน่าเวเน่ถ้าเด็กแม่แม่เนี่ยเนี่ยมีมีน่าวาลูกสุรุระน้องพ่อพี่บ่าวเขามาไม่ดีบ่าวมาไม่ดีสุรารูปพี่ป้าจีเนี่ยไอ้ลูกจีเดียเนี่ยมาเนี่ย บรรลุจิตอะไรส่วนมันได้เมื่อสิ่งเนี่ยมีเนี่ยมีมือมือเพื่อนเนี่ยมีเมื่อสิ่งเนี่ยมีเนี่ยมีมือเนี่ยจีบาร์บรรลุเมื่อสิ่งเนี่ยจีอะไรเนี่ยมีเมื่อสิ่งเนี่ยจีอะไรเนี่ยมีเนี่ยอวมวันชูเสียจีเสียดีกว่าวิจิยองเจเจเปียเปียจีบาร์สรุปละคุณเห็นเขาได้ที่ยามมีเวลาแกเปียงเบี้ยวสัน บ่ว่าเอ็ดดีเบ่บ่ว่าเอ็ดกิสาอันนี้บ่ว่ามาเอ็ดดีเบ่ชีมชีบ่ว่ามาพี่บ่กิสาห้องมอพี่ดินพี่ได้เจอโลห้องมอสุดาโกนิ่งนิ่งจี้อามาละมีมีจี้อาจริงจริงจี้อามาละเจเจวงวงจี้อาไอ้ลูกจี้เดียมาบ้านเมื่อสิ่งเนี่ยจี้อาเอ้ยโอเคเนี่ยเมื่อสิ่งเนี่ยจี้อา อากูดีมาเดียนาเรียบีตาจีโออุจโอหิงอุลีดีโออดอริโอบอริอากงลุงมีมาตัวว่าของเด็ดฮะตัวว่าอิมบามีอามีอามาชีจะลาวลายแล้วมั้งดีอะไรลินซวยดีโอเมนูมาซวยเนี่ยเหนียวเนี่ยลุลัยลุบิโอโรลินซวยดีเลยเลยล่ะตัวอุลีดีบายบาดุดีเลยดีอาองกามากูนี่ฮะพออะไรใกล้ใกล้ซวยแล้วล่ะลุลัยโดมันเหนียวมูลาลุไม่เห็นลุ่มละ บ้านเนี่ยดูว่าไปเลยอ๋อผู้ใหญ่อุลีดีไปเรียนเล่นด้วยลูกผู้เด็กเหงาในลูกศิษย์ละตัวว่าดิลูกไก่เนี่ยมาดิลูกอาเป็นมังคามีอดีตอาวุธพิเศษวิริชวิริใจดีลูกดีเนี่ยเจ็บยามาตัวว่าหกดาวงทุกจีจีเดลูกศิษย์ละอ๋อลูกดีมีอะไรด่าลูกดีมีอะไรด่าสุดว่าไม่เป็นมังมูละ ไอ้ลูกเป็นแม่มาเนี่ยนี่ยาดากูไปตู้เย็บบ่ว่าอันนี้บ้าไปนิ้วสุดเดียร์เดียร์ลูกสวยวิ่งข้างหน้ากูอีด้วยเราหนีละอะไรลูกเป็นแม่มาขามีนี่ยาดาตู้เย็บบ่ว่าอันนี้บ้าไปที่เป็นไงเดียร์ไก่หมัวเปลี่ยนน้าเดียร์ตู้ว่าไก่เอากันนี่สวยเลยเปลี่ยนยี่ปีไม่ได้ละเปล่าที่เปลี่ยนเลยกูสวยเลยอายุงกามากูนี่โอ้ยไอ้นี่ฉันเนี่ยตียาบาลูละมาบ้ามาไม่ดีเลยบาลูสวยอืม ให้ลูกบาลูกเบียร์ลูกบ้ามาละให้ลิ้นสวยดีมีนุกไก่น่ะยองลาบีกว่าแต่ละนี่สวยละโมโยโบลูกไล่โดลูกเบียร์ลิ้นสวยดีลูกลูกลูกเดล่ะ
ดีลูกบาเว่เด้ซวยจาบาเด้ตะไกรุเล่นบ่าวล่ะบ่าวครับตาเนี่ยซวยลุตะมี้อาจารย์ๆซวยเด้อลุอาจารย์ๆซวยเด้เนาะโคอาจารย์ๆซวยเด้ล่วยล่ะล่วยบ่าวครับไม่ล่วยหูอกงลงอ่ะบ่ามิ้วดิพี่กงเล่นเล่ซวยดาเว่ไม่เล่ซวยดาตาเล่ซวยตะมี้เล่ซวยอลุเล่ซวยลิ้นซวยกะไก่เน่ไก่เน่ซวยดาขะมะรัวอะมะจี้ซวยดา เอาพี่เนาะยาแลซวยนัวแลซวยเว้มวยเดลัวเว้ซวยเจ็ดมวยเดลัวเจ็ดซวยทะเน่บ้วยองลุเดลัวทะเน่ซวยเอาพี่เนาะนัวมวยเดลัวนัวซวยยาลุเดลัวยาซวยไม่ส่งหูล่ะส่งครับเอ้ส่งเอานางซวยจ้าเฮ้ลิ้นซวยนี่เป็นมันเนี่ยหล่นไล่ซุโลหล่นลุยะล่ะครับครับเนี่ยอะดาดิหล่นพี่ตาตระบองเต็ดเฮ้ซุหล่นบ่มล่ะครับอืมยีตะจูว่าบาดีนี่จ้า ชี้พยาบาပြောပြောတပြောတော့ဆွဲမှာဟင်ဒီလိုဒီလာခဲ့တာကြာလာပါပြီမောတယ်လို့ရှိလားရှိပါဘူးအမေထပ်ပြီးတော့ဆွဲကျင်တာတဲ့လုပ်ငန်းတစ်ခုကနေနှစ်ခုနှစ်ခုကနေသုံးခုထပ်ထပ်ပြီးတော့ဂိုင်းနေမဆွဲဘူးလားဆွဲပါဘူးအဲ့ဒီလိုအပင်မန်းခံပြီးဝင်လေးတဲ့အလုပ်ကြီးလောက်ရမှာသူတို့ကနေလို့ရတာဟုတ်ပြီနော်ဥတော့ဥကြော်ရင်တော့အတိသွားပြီဒီအစွဲတွေက ဘဝနေနီးမှာမပြီးဆုံးသေးဘူးမပြီးဆုံးဘူးဒါဟာမှန်ကန်တဲ့အစွဲမျိုးလည်းမဟုတ်ဘူးဒီအစွဲတွေစွဲပြီးတော့နေလို့မဖြစ်ဘူးလို့သူတို့ကသိသွားပြီတဲ့နော်စွဲထားတာယောဂီတို့အိမ်မှာအိမ်မြောင်နေမရှိဘူးလားရှိပါဘူးဘာလို့မွေးထားတာလဲဘာလို့မမွေးပဲဘယ်လိုရောက်လာအိမ်မှာကပ်ပြီးစွဲမနေဘူးလားစွဲပါဘူးသေးတာတော့စွဲတော့မခွာနိုင်ဘူးအိမ်က อุปาทานะปิเสยทะเน่ลงมานี่อุปาทานะปิเสยบาเลยไม่รู้ดิไม่ติดชาอซวยซวยลูกบวชยาราซวยลูกบวชยาเด้ลูกพญาไม่ฮู้ล่ะครับพญาฮอดน่ะเดี๋ยวเพิ่นทะเน่ลงงานเนี่ยบาใส่ลูกเลยพญาเปียวมาเอาพี่เนาะซวยเนี่ยญาติมาบวชยากูซินเนี่ยบ่บาเลยยางกงมิว တက္ကသိုလ်ဤသာလံကတထေးကြီးတိုက်ကြီးနဲ့တတိုင်းကြီးနဲ့ဘာကြတကားအထထာနဲ့နေတဲ့တထေးကြီးတက္ကမကြီးမှာမိကတိတရဲမှာရွှေတိရှိတယ်အဲ့ဒါတွေငါမသိခင်လူမဲ့ဆိုပြီးထုတ်လိုက်ကြည်ပြီးရွှေချောင်းနေကြည်ပြီးသမယောပြီးပြန်ထဲလိုက်တော့ကြပြန်လူမဲ့ဆိုပြီးထုတ်လိုက်မလူရဲ့ပြန်ထဲလိုက်နဲ့ရွှေဆွဲနေချောင်းကျင်မြောက်ပြီးခုနှစ်ကျင်မြောက်ဘူးသေသွားတယ်တေပြီးတော့သားနေသမီးတွေက အဲ့ဒါလာလဲဆုံး၃ချိန်အထိလှုပ်ပြီးတော့သာသမီတွေကတန်ဃာတော်တွေပင့်လူပွဲတွေအများကြီးသိမ့်နေချီလူအမေအမြအမြနဲ့မပေးဘူးလားပေးပါဘူးပေးတယ်လူကပေးတာပဲအဲ့လိုပြီးတော့၃လပြီးတော့သားရီသမီးတွေတော်ပြီအဲ့တော့အမွေခွဲမယ်ဆိုပြီးတော့မိကန်တက်တာတွေကရွှေတက်တာထုတ်ရွှေတွေခွဲမယ်ဆိုပြီးတော့ရွှေတက်တာဖွင့်တာရွှေတက်တာတွေပါတွေ့မိရောဤတွေ့တယ်သတိရသေးရဲ့နော် ဟမ်ဆွဲတဲ့နေရာလွတ်သလားလွတ်ပါဘူးမသိခင်နေရာရွှေကိုကြိုက်ခဲ့ပြီးလင်းဆွေးကြီးလို့ဆွဲမထားဘူးလားဆွဲပါဘူးသေတော့နတ်သမီးဖြစ်သွားလို့မြို့ကြီးဖြစ်သွားတာရွှေချောင်းသွားဆွဲတော့လူကနေပြီးတော့တလိမ့်ဆန်ဖြစ်ရတဲ့ဘဝဟဲ့လွတ်ပါလွတ်ပါလို့ပြောတော့လွတ်နိုင်ရဲ့လားမလွတ်ဘူးအဲ့ဒီလိုပင်ပင်ပန်းပန်းအလုပ်တွေများအလုပ်တွေရှုပ်ပြီးတော့ အဲ့လိုနေရတာကိုသူ့အတွက်ဘဝရဲ့နေနည်းပဲဒီအလုပ်တွေကတို့ပြုတ်ွက်ကိစ္စတွေငွေတွေများများပြမှလုပ်ငန်းတွေတွင်ကျယ်မှအယောင်းဝယ်တွေကောင်းမှလုပ်ငန်းတွေဖွံ့ဖြိုးမှသူများတဲ့ကိုကသာမအဲ့ဒီလိုယူဆပြီးတော့အဲ့ဒီအလုပ်တွေသေးသေးမဲမဲလုပ်တဲ့အလုပ်ကဘဝရဲ့ပြီးပြည့်စုံတဲ့ကိစ္စမဟုတ်ပါဘူးခုနကတည်းကမျော်ကြီးဖြစ်သွားတဲ့ဓမ္မကြီးသူကတော့ဘဝပြည့်စုံပြီဆိုပြီးတော့ တိုက်တီတာရင်းနဲ့ကြောက်တဲ့သေးကြီးပေါ့သူပြုတ်တဲ့ဘဝတသက်တာပြုတ်ခဲ့တဲ့အမှုတွေဟာသူ့နောက်မပါဘဲနဲ့သူ့ရှာလို့ရတဲ့ရွှေသွားဆွဲတော့ရွှေနောက်လူပါမသွားဘူးလားမသွားပါဘူးအဲ့လိုဆိုသူငကိုတုံးကရွှေချောင်းကြီးဆွဲလန်းနေတဲ့အလုပ်တွေအတိတ်ပဲရှိပါမလားရှိပါဘူးဩငါသိရင်တော့နတ်ပြည်ရောက်တော့မှာပဲနတ်ပြည်ရောက်တော့မှာပဲနဲ့ထင်တာအခုတော့နတ်ပြည်မရောက်ဘူးနဲ့တလိမ့်ဆန်ပြီး
ชีวาเรียช่าช่วยเจ้าเรียช่าไปเล่าได้เล่ากันตู้บอกว่าด้วยมันกันเนี่ยปีเมียวเด็กทาวราช่างนาเรกิสาห้อยละปีเมียวเด็กกิสาหมอบูเด็กบอกว่าเนี่ยนี่ค่ะตัวส่วนลำบุเนี่ยกำบังอายุงก็หกจีเทียนไปแล้วไอ้ลูกส่วนลำบุเล่ากันบอกว่าด้วยเล่าเล่ามาผ่านตัวอะไรอะไรที่เป็นเรื่องมีอยู่อะไรเป็นเชี่ยละเด็กเป็นมีสิ่งมีอภิษฎาบ่เปล่าเอาไปเนาะ ไอ้ลูกส่วนตัวเองบอกว่าเนี่ยนี่ฮะมาเด็กเนี่ยนี่เนี่ยมาเด็กไอ้ลูกตัวลงไม่เลยบีทำไมเราไม่ว่าลูกเดียวเนี่ยไปเจอเนี่ยไม่ได้ไหนไม่พินัยมุสามัวจ้าบีเนาะที่ไม่ก็ไม่พินัยมุยกี่ลูกคนนั้นว่าจะก็มาจีเอ็นน้องว่าเราอากุลูกเวดานเนี่ยต้องมีเนี่ยมีเนี่ยลูกว่าเรื่องเนี่ยอะไรอันนี้เชื่ออะไรเชื่อเบี้ยวอะไรเบี้ยว อะไรลูกบอกว่าเนี่ยนี่ฮะตู้ด้วยปีมีสองเนี่ยช้างนาเรกิสาห้อยละมาหูสูอะไรลูกก็ได้เป็นสิบบาทมั้งล่ะได้เป็นไม่ใช่เด็กลูกนี่ล่ะได้เป็นไม่ใช่เด็กบอกว่าเอ๊ะกิสาเรียงอาชีมังอาช้างนามังอาบีเลมาเนาะอะไรลูกเนี่ยอาดาด้วยอาดามีด้วยอาลูกด้วยอาน้องยีด้วยไอ้ลูกด้วยเนี่ยกิสาเรียงลูกก็ได้บอกว่าได้เป็นสิบเด็กกิสาเรียงหูฟูเด็กได้เป็นไม่เด็กกิสาเรียงลูกนี่ล่ะ อะไรบอกว่าเนี่ยมีอะไรเชื่อเนี่ยล่ะเอ้ยไอ้ลูกเว้ยไอ้ลูกส่วนยังมีอะไรพิจารณาบราก็เลยอันนี้ดูตัวเด็กเขามามีเบียร์จีดูตอนนั้นผมจะตัวเดียวลูกบัวเนี่ยเด็กส่งนั่นล่ะเขามามีเบียร์สุดละมันนั่นล่ะ นี่ไปยังข้างนี้ส่วนมันเด็ดวันนั้นชาวบุรีล่ะปานารีตัวบ้าตัวอาบังยานเนี่ยลาลาบียาร่าไอ้ลูกเส้นเนี่ยลาบีวิโดน้ำมาดงดงยาดีวิโดโตมิโกเล็บบาบีโดอาชายังบ่มีมีอาจวานเนี่ยตัวสังสารนี่ล่ะไอ้ลูกสังสารนี่เด็กเล็กกว่านักโกรธว่าตัวเด็กจะบ่ไหวได้ไปไหมที่ได้ไปชีเด็กเล็กอาช่วยยังบ่มีมีอาจวานเนี่ย ลีลีดาจีนี่เนี่ยอายุที่เป็นขันยาดากูตัวอาหุจิตเนี่ยเส้นที่มีอาเช่เส้นวิ่งน่ะบารมีอาเบียช่วยแล้วก็ช่วยสวยจุดเนี่ยนี่อะไรเล่ากันตู้เด็กบอกว่านี่นี่เก่าเนี่ยอะไรมาที่เป็นสีดาตู้เด็กโตเด็กบอกตู้เด็กอะไรเนี่ยงานนี้มาตู้เด็กมุมยาเด็กไม่มาตัวไม่สีดาวไม่ไปยังข้างนี้ตู้เด็กจีเด็กไม่มาตัวสีดีละอ๋ออะไรลูกบอกว่านี่นี่อะไรกิสซ่า อะไรเล่ากันจีมาอยากจีกระโรบีเองตัดที่กระโรบีพี่เองวันจีกระโรบีพี่เองแต่เมื่อกระโรบีพี่ตัวจะกี่มาเรียกมันมาอุ่นละอะไรมามีอะไรจูดาทุกเดือนเล่าอะไรบอกว่าเนี่ยนี่ไอ้ที่เบียร์อะไรมีสิบหกเลยน้องแต่สี่เดือนไม่เล่ากันหรอสี่เดือนไปเลยอากูรักกูนั่นว่าพัฒนาเกลียนี่รู้ยี่รู้อันนั้นมาเที่ยวรู้คิดมามีเบียร์ยี่รู้ซาดิพี่ตัวรู้ว่ารู้ยี่นู้นว่าเลยดีลูกเวทเงินได้ไปเลย อาเป็นยังมีเบียร์จีสบีว่าเชียร์ท้าบีว่ามันเด่นนี่ละงาเราฉันอะไรบอกกูไม่ชิบูงาเรากงสีเดบอกกูไม่ชิบูงาเราเชียร์มีอะไรบอกกูไม่ชิบูสบีว่าแต่งานงานเนี่ยมันเด่นไม่ได้บุล่ะอะไรลุนนี่นี่เด็กบอกว่าเอ็กซ์ซ่าตู้เด็กปีโจมีลุตู้เทนเออะไรลุนสันสาบีเนี่ยเด็กฉันอะไรตู้บอกว่าด้วยฉันอะไรเด็กดีเนี่ยนี่มันเออลุตู้จะทาร์เอ ไอ้แม่ยาสวาบียาเอ็ดยาเรว่าอูรารีนารารีตีรารีมามีรารีดูขารารีอาสูเมียรารีฮอร์ดูว่ามันใจบุเรดูว่ามีอะไรไว้ใจเดชันนารารีใจเดอาสูอะไรใจเดตู้บ้าตายารารีใจเดแม่ยาสวาบียาก็อาดูบ้าฮอร์เรสันนิบาตีพิมพ์เนี่ยบุล่ะเช่นนี้ละแต่เป็นเนี่ยกูน่ารักเกี่ยมามีบียาจีอะไรเฉยมาแม่ยาสวาบียาก็อาดูบ้าลูฮอร์รากูดูว่ามันใจบุอันนั้นดาลูฮอร์ยังดูใจเดล่ะ อันนี้จะทุกข์ก็ลดหายทุกใจละตัวนี้จะทุกข์อาจจะทุกข์ไปใจเดียวถ้ามาหกด่าเยี่ยมเลยช้างน้ำเลยกงสีน้ำเลยน่ะปีสองวันเลยอาณาสีน้ำเลยลูกถ้ามาลูกบ่ไหวได้เป็นสีเลยลูกตัวไม่ท้าวละเอ้ยตัวถ้ามาแล้วมาแล้วเราก็จะลาไม่นี่ละพยานเนี่ยเปลี่ยนผ่านดีแล้วตัวอุ้ยนี่ผ่านดีผ่านดีไปแล้วอุ้ยเนี่ยเล่เล่ใครอะไรเช่นมาเมียสวาบียาสาวนี่ล่ะ เขาเวียนล้านจีรอนเมียสวาบียากะแต่กามาลีเดียกูเดียห์ฮอนไอ้นาเรตแต่กามาลีอ่ะนัตมีจะมีอัลลาบาร์อ่ะ
खिमामी बियाजी का तू अल्लाह बा लामा मा पिनाइमा सिनाइमा बोला बोचोमा डामा डी बेची दे ऐलोडे या भोआ किसारी काऊ ने माने डालोडे किसारी डिगिजा लोग डामा भोआ सिनाशी दे सुरे ऐलो युसारे शिरो तू छोड़े हाल्ला रे हासुइन तू पोविन्ने ते तो मैं तो अभी आप ही ना मान न तभी तो मैं अल्लाह बारे काम वाले को तू मीनो टकारे सुसाई बारो और लाले जा तू ला रहा है तू छोड़ा है तू डे अभी हम वो मैं तो छोड़े अरे काम वाले को ट्वेली डे काम तू आ सुसाई जी ने देखा मैं तो अभी आगा खेमामी बियाजी ठी खेमामी बियाजी की रा सुसाई रा नहीं मिला लो की रा नहीं दे बिस रो आई तो माँ बियो मिटे युवा ने बियो नन्हे येने यो तो बियों नन्हे येने यो का ने बियो ओमे यो बियों ओमे यो का ने नामे यो बियों नामे यो का ने देवे यो ले बियों द्वायो खेमामी बियाजी दामिका यावा भी आ ये नोंगा लिंजे लो स्वे तू वह छोमा लामा गोशी मा ढगोशी मा ना गामी बे खाऊंगी पी मा मैं मारे मा गा मम्मी सों गा लो गोशी दे आना शी दे छोरे लारे बोगो मशी बुलो मंदे निरा तू अरे अल्लो अरे अब्बो अरे अन्निया तू जो अधि बेशी ला ये नो वो शी दे मते ना उला अकु तू थे ना लिया हो दे ला महोदा हो भी ना तू थे ना ले मोह तू नीचे डबी में डाला डमा माने नीरे युवा कैसा रिया ले महोबूरे अरे बवा अरे बने अरे लोडिया महोबूलो ती मजावला ती दावी ऐसा मार के मामी बियाजी का और डियो डिया दी मम्मी वाला भाभी माला ब्यामे वाला असुरिया मफी वाला अन्य मिशी वाला मखाई माला लो ती वाले ये नोंगा रो ती खाना को ये छोरे लारे खाई मारे अन्य शीटे सुबी दूसरे रारा अरे अन्य बिरो योग्य मेले चाव आदुबा योगी पे मजावला दुबा योग महोदय अपने आदुबा योगी ले में द्वायो केमामी बियाजी लोजे नीला ये नोंगा रो केमामी बियाजी दु खाना गोजी को छोरे लारे ने मी बियाजी ने अरे लो गोंयू नीला हा बागु जी बिरो युरा ले अभियंबं ये बिया अभियंबं को जी बिरा योगी बिरा ले अकु लोकाई माले कम्यारो अभियंबंगा ये व्यावे पीएम ने बुला तनखाले ना बाव ले ना ले ये व्याव ले ना नगा ले का डाओ ये व्याव लस्सो तो स्वजो तो ले ऐनी दी अकाउंटारी वो डाले अमूना ना ले ना ले ये व्याव को बिभी ने जा रा अच्छे मिये ला अमी मु अकुरो योगी तो अठे गुजी ले जाने न्याने ने मन्ने का सारा डारी अठे रे माँ बेशी बुला दाया दला मत दाया बुला मत दाया राजी को बालू ठाले दाया ने सुबी सोए मत आऊँगा अकु योगी तो त्याला ना रो अठे रे माँ पूरी लाउडी पामला बुला त्याना रा योजामी मारी ला पूरी नीरे अठोजी ला है बोलो जी ताया ये ला जब ने योगी द्वार बाबीले है गुना लड़ा लोगे नो अबो कौनी वो लड़ा का अबो का दो एट्वे अमूई पी नहीं रहा भया बोले मगाऊने आया था दो आ कौने आया था ब्याह में नहीं पी मने हुला है अकुले कम्यारो अभी माँगा बलाव पे छों लो लो लाऊं लो लो अठेरो बाशी ले पूरी मशीबुला अच्छोरे दले डे ना डे बीडे छोरे दले डे मशीनी मशीबुला अराजी को छे दला मोंग दला तो अभी अराबवाये देवे मशीज़ आ रहे शालो हो बिनो ये नो अखिमा भी बियाजी अतना काले ने अचानक ने नीरे ऐलो संजाने डे अल्लो का दूधा देवे शीजे डीलो लो डा दूध बियुडे ने बियुडे डे किसारे वेलो तू सोए रा रा रिया नगोरों आरो होटे ठेम नहीं बुला अकु त्याले तू तो तू होटे सुवारे होते ला ओ होटा को महोटे ने बोगवाले अयुबे
มหุตตาก็อหุโลซวยดาเลยอยู่เว้ยมหุเตอลุติกูลุมหุเตอดิเบริอดิเบริไม่ใช่อะไรลุนี่ดาบวชด้วยละกาเว้ยอะนี่มาเกมามีบยาจีก็อะนี่อาตุบะลักษณะนี่แลมีงอตัวอ๋องาขานากูแลดิโลบาละตัวจีตัวทุกขานากูเนี่ยแท้ๆมากองกองจีนี่แลซิโยจีนี่แลเปลี่ยนโยจีนี่อฉายเนี่ยอควยไล่อเทไล่ ทงเกจีเดียวเกจีเดียวเชื่อใจพี่เลยนายูกากาจีเดียวปองเดจีเดียวอยู่จังจีเดียวเป็นมีนว่าตายาดีละนักูเรียชีมันอยู่ละพงศ์นี้ก็ฮอลุพี่ละเดียร์ละนักูเรียชีนี่เดียร์อะไรอ่ะทงจีเนี่ยทงเกจีเดียวเกจีก็ลูเวลุมาบีสวยบีโรลอกามาอะไรเนี่ยพี่โอบีโรมันนี่จะเอาละ ตาดีตมีดีสุราบาคุพิโรอะไรทงเกจีดีไงเอาจ้าเวงามีมาเป็นสุราบาจีเลยทงเกจีทงเกจีเนี่ยทงเกจีอะไรตายอะไรล่ะอาเทศีจ้าก็มาตายเอาแต่เมื่ออะไรก็อีบยาลีพงมีอภิมานีดาเหี้ยมชูเวนี่จีดีเต็มแล้วล่ะ ช่วยด้วยจีด้วยปูด้วยยินดีกับพี่เอซีดีกับพี่ตายาจะชีดีละไอ้ตัวยกิโรยิ่งชุดละบาปิโรเลยมาตายาลามุลตายาอ่างตั้งเสียงอ่างเสียงจบไปยาละมาตายาลูเสียงจบละตายาลูเสียงจบละไอ้ตัวมาตายาเนี่ยที่ไอ้ทวีเนี่ยป้องนี่ละขมยาลูส่งนายเนี่ยละคุณอาจารย์อุดมเจริญละจะอาบกุมส่งนายเนี่ยลูขมยาลูส่งนายเนี่ยละ ขมยาดูเรจีเดียกูจะอุลีดออกมาไม่ส่งไหนดิแล้วก็จีโอชีเป็นเราที่เนี่ยมันจะร้านมันดีกูเลยส่งไหนล่ะมาส่งไหนมูเรจอดีอุลีดขมยาดูชีวิตมูเรจบางดินนี่เขาบีละกูด้านเนี่ยกูจะนี่เนี่ยกูด้านเนี่ยกูจะมีเนี่ยกูเข้าใจเนี่ยกูจะกำมาเนี่ยอาบีมังจีบีโร่สวยบีโร่ไม่ได้เจ้าอุล่ะอาเทจีโร่บาลเลยบ่จีอายุตรงนี้เจ้าเคยจีทองเคยจีเขาบีละ รู้รู้สิเดล่ะอะไรจีก็อันนี้ผมมีปีงายเอาจากเวงาตมีมาเวงาตมีเวงาบาจีบาดูเวอดูเวเนตายุสินด้วยมันจะเอาละอันนี้เป็นสิเอล่ะอะไรลูกตัวเด็ดนอตียงเนี่ยเดียวสาวๆจะได้เจนอาจารย์ได้ยูอาจารย์ได้พิลวาร์ได้ชาวพุยาร์ได้สุดเกิดสัตย์เดียบัวด้วยปีเมียเอล่ะอะไรลูกเนี่ยเนี่ยมีเนี่ยเววจีอาเขาบีละไอ้เรื่องมาโมเป็นเนี่ยมันได้เมื่อสิเนี่ยจีเมื่อสิบรู้ว่าเราชอบเลย รู้ว่าบาริเวทาร์เรรู้เอ็นยี่ว่าเราจีบีรู้ว่าลงงานเนี่ยจีโร่ที่มีอยู่เนี่ยมันก็ยังงงไม่รู้เดี๋ยวไปเนี่ยมาเราจีสาวจ้าจ้าเนี่ยอะไรเรื่องเช่ามาเบียวจ้าอุล่ะเบียวจ้าร่าพอบีโน่อะคุณรู้เขี่ยมามีเบียจีก้ามาเบียวรู้บุเบียวรู้บุมันดีรู้บีอะไรโน่เบียเนี่ยดูยามาไม่เจ้าอุล่ะอะคุณรู้มันน่าบ้าเบียเบียดีบีรู้ก็ตาดน่าปองเด็กคนบีบ้าเบีย เอ็งเปลี่ยนดีละขมยาดูว่าเป็นไงเลยสามวันไม่จีด้าวเดียวมาดีไม่ก็มาพี่เอวยาเรนี่เนี่ยฟงพี่พี่อะไรเปลี่ยนมาเนาะไอ้เราขมยาดูว่าบาลีสวยจ้าเลยไอ้องค์กรรมกรนี่เอ็งนี่ช่วยดีมือดีสวยมาด้าวละมาเป็นมามูละลินสวยลูกเอ้ยสวยทำมา เปล่าจีกิสาดีมีอะไรเปล่าเป็นมันเปล่าเป็นมันเปล่าเป็นผงทุ่มโมยลูกเวงเงินนี่เปล่าได้ได้เปียวเปียวยี่ดีเปล่าจีจีมันดีวุ้ยสวยร่าหรือเปล่าพี่เลยสวยทำมาลดละไอ้ไม่ลดได้กิสาบัวด้วยกองยุ่งเสียละอะไรสุอะไรกิสาได้เป็นมิสิบูได้เป็นมิสิบเนี่ยพี่ได้เป็นดีลูกเว้ย ตาตาทุกทุกไม่ไม่เนี่ยไม่ได้จูงจีนพี่พี่เราไปพี่อันพี่เราเล่นสวยหรือพี่อันมันสวยอยู่ละยานาบีเบียบยานสวยไหมเลยยานสวยมาเล่นสวยเนี่ยจะรอสาชามาทั้งหมดละมันเนี่ยโบเลนเอาไปเลยลาบยานสวยละกูเลยกำยาเราดีเลยวันนี้กินจะรอสาชาทั้งตัวละยานี่จะรอไปเลยนักกูกันพี่อันมันสวยหรือละมันยาวมูละ อาจจะจริงๆว่าดีๆมาท่านนี่นู่นดาวมูนี่มาตัวตัวสวยมากเลยลูกใครลูกยาวบ้างมั้งล่ะแต่บัวยังนี่นี่เบ้ดีเป็นไม่ใช่เด็กอันนี้ดีเป็นไม่ใช่เด็กอันลูกดีลูกนี่จ้าระบัวด้วยชีนี่เบ้เลยดีกี่สาเรีย
अन्य मिशी टाइम हो मिशी बुरे अकुले दिलो वे खेमा मी बियाजी ये नो आरो बियी फिर मावे बियी मी बियाजी फिर इंगाऊ में ऐलो बियटे काजर फिर द्वारे ना अचानक ने निया इंगाऊ में अचानक ने निया ले सीनी बियर दिने निया इंगाऊ में लोडा या अकोमी जोने बवा निरी दुपिये जो मिलो दुसो मटाऊला अरी मी बियाजी लाओ मैं बीजों दे लो दे बीरो बीजों आसान आओ मैं भी ऐलो मैं मी बोची दे ला मशी ऐलो परम्यारो बीज आमी लंगे ने चावरो काने टाइप बोले जबकि लो न्याने चीरे काजरो अकुलो लेंजो बुआने अन्याओं का मी सोए ला रा बलाउ जा भी ले ली दिन कबाड़ दे ले मकारो अबू किंगा वालू देशु म दूध दूध याव या बवा गई नहीं लाई में सोए जाऊँगा कोई भी डोले कोई वो सोए रहवे नुआ भी डोले नुआ नुआ जिन सोए रहवे हो भी ला लाई पहले डोले भी डोले तो सोए नहीं रहा रे ना भी डोले सोए लू भी डोले सोए दीदान दरा ले रे गई हो कमियाँ लो लो नहीं ला पलाव पे मान ढाले हो भी ना ऐले वे लेंजवेरी लो असाशाले अच्छे ना भी अमी सोए लेने निकेरा कबारी ये डेलो मिया रबु भयारी ये डेलो मिया रबु डोरी आऊँ काम को उसूरे गायनी को सोए था बाला हो बिला अरे बालो आम से सोए देने कैसा यूँ ही अधी बेची बामला मशीन बालो आम लो माबा को डेला दुमिया डेलो कहीं ना ला मती बांग दुमिया डेलो बियां लो नहीं ला कुसोरा रे गायनी सोरे खाना गुई आले अबो खाना जी लड़ा जी तुवे अबो वे जाई रा हो बिनो ऐलो तना खाले यारा ये छुआ रा सब यार तैयार रा ऐलो काऊ वी भी यारा तन शिं भी यारा बाबीलो ले बोलो हो बिनो छुई तो रे काजरा खाना गुआ अन्ना नहीं मत बुला मुई रे अन्ना ना बोले अन्ना ना ऐ अन्ना जी सोरे रा व मेजी रा बस सोना में सोना लो मेजी रा क्या मेरे सोना है ला जिले वाले ये जो भी तना काले में वो साले डॉले अधे भी द्वारा बो भैया अधे भी रो चाचा नीरो निकिन चारों रखा बियां भी रो बियां भी वो साले थे बनिया वो नहीं ले सही वो नहीं है ला नहीं मारूं हो भी ना अबो खाना अबो नानी ने लड़ा ओ पुरुष ने याले अबो अन्ना अबो यादा हो जाइए मंदा म्यासी ने अमिंगा छोरे लारे टाइटे डारी गोंसी जेलु मंदा म्यासी अमिंगे पिन्या म्यासी ने जीजो मिंगे ला ओ अबो जाइए अबो छोजी वाला अबो योजी वाला लड़ारो अबो ना नी जाइए अगाउंबी ने भी लेज़ वेलो डोका जी को ये से कांबी जो ने लेज़ लो सोचें दे ला, ओ लड़ा लो अबोक जाए दे ला, ऐ तो क्या मम्मी भी आज अबोक मच जाए तो नगोरों वा नानो जी सोए, ओ तबेरी सोए टाइजी सोए भैया जी सोए सोए मत आऊँ ला, आखुर आनो क्या मम्मी भी आज सोए दे ला, लेज़ वे वागा लोग तो आऊँ ला, अबोक जाए दे ला, ऐ ये ना गोद ला बिनी ने तो बांधे अगर कोटला मंजी वो चीज़ नहीं ला, यो खाना अबो खाना उरे छोरे तले दे ना दे बीरे छोरे मसीने वोने, अचोरे अमीने दोरे दे अरे अठोजी मिनो कोटला मंजी को ये नो कोक्सोएडा राजीले गायी को लो लाई भी हो बिला, टीलो सोएडा दे सुरा लोबा दे, अबे लो सोएडा ले, लोबा टना बो हो बिला, सोएजीलो सोएडा बो सोचने से राता ना आवे, हो भी ना, अरे टन्ना आज बेमाने डोगा खाया रे, बेमाने रे डोगा खाया रे, आज उन दमुरिया दे साबा को मने, टन्ना, पाबलू सोए रा ले, टन्ना आज उन सोए रा, टन्ना आज उन सोए तो डोगा में आऊँ ला, अरे टन्ना सो रा, अये बियाल वो ऐसी बारे, अये बियाली टन्ना खा ले वो साउ तड़िंगा लोटो मबियोपा लोटे टकना डाली डो काउंड लुलु बावे मकाउंगला छुराली जारा काउंड लुलु बावे
มีเนี่ยมีเลี้ยงจี้เลยอะไรก็กองตุลุลุไปนั่นเนี่ยนั่นเลี้ยงจะเรื่องขนาดเรากองตุลุลุไม่ใช่หรือล่ะมีละขนาดเลยล่ะปริดาโก้เปล่าเล่นลังไอ้ด่าตัวผมมาพี่อายเทเลยลูกศิษย์ไอ้พี่อายก็ยังตุกข้าอย่างมันละตุกข้าอย่างอากูเลยขมยารู้ไอ้ลูกเว้ยด่าตัวเจ้ามาเต็มด่าเลยไม่เบี้ยวเปล่าเราเดียพี่อายลีกูลูกศิษย์เนี่ย ตายอะไรขันใจเนี่ยกูด่าสิมีอะไรตัวอภิโรยเยลเยลเยลด่าคนรูปเชื่อมตัวกูละไม่เป็นมามูละด่าไปเนี่ยความนัยเนี่ยละอ๋ออะไรเว้ยที่อะไรอ่ะที่เป็นสีเอล่ะเกี่ยวกับขีมามีบียาจีอ่ะที่โลกามาโนบีโซเนี่ยกงสีเดอาชัยยันนี่มีอะไรยันอะไรมีอะไรที่อธิบายสีเดสุยขีมามีบียาจียังว่าบ้างละเอาไปเนาะ อากูตัวยังว่าตัวเราลูบิวลูบวับยังเลยดีล่ะมาเลยเราปรินดีมันพิวเดที่อ่างที่อ่างกามะกงนี่ส่งตัวเราเนาะอธิบายสิลูบาลาลูมาตรงตาอุล่ะไอ้เราการงกามะกงโชว์จังกิริตาตาจังจินเนี่ยไม่กินเสบ้าเลยพิวเวกิสามะมังอุล่ะไอ้เราการามารีอธิบายสิเราพิวเดกิสานเนี่ย อันนี้เป็นไม่ใช่เด็กหากูพิวเด็กกี่สาสุยนั่นอยู่ป้อมลาวล่ะไอ้เราโยกีตัวเบกี่สาเบมิวมาลงนี่จ้าละเลยอันนี้ไม่ใช่เด็กมาใครมาเด็กสิ่งเย่เด็กอะไรเนี่ยอะไรลูกกูเว้ลูกมันนี่จ้าวล่ะมาตายอะไรกูลูกไหมเขาพี่น้องมาตายอะไรกูตายเอาผงพี่ไหมมาใจใจเอามาด้วยด้วยเอามาลูกจ้าวล่ะเอ๊ะไอ้เราก็มี อากูเดียนอะไรพี่ตาเยอะอุจิโนอะไรมาอุจอยโนอภูริอภาริบ่ตรูอภูริอภาริตรูสีดวงอะไรตรูสีดวงปัสสันนี่เนี่ยบีดตรงเนาะงามาสีเนี่ยงารุนี่นายเนี่ยงารุกงสีเดียตรูมีมาแล้วตรูว่าเรามีเนี่ยจีเวกงจีเวลุมาเทียงละไอ้ตรูอภูริมาด้วยกูละอากูสีดีละตรูตัวจ่าดีอะไรเป็นสีดีละตรูเราเดอเราเดียกิซาเรียอันนี้ตาราสีเอละน้าสุนนะบาบิเลย ทากี่อะไรบ้างเว้ยเขาพี่น้องน้าสาวพี่อะไรอ๋อเบียชาร์เรบีซีดีเลยส่วนมีจีเรียกาชาร์ราเบียชาร์ราเลยดูนี่อะไรประมาณนี้อะไรมีจีบ่มานี่เลยมีจีบ่มานี่วิมีจีเดียสาริกูชาสาริสบารุเบรุจงนุเบียชาร์ราเลย ยี่จีเดียเจ้าดีเดียดีโอดีพอกี่ดอกมีบ่ดีบี่ดอกได้สักเดียวเขาบอกว่าไอ้ได้สักเดียวดีดอกไปยาวตัวเลยยี่จีเนี่ยลูกเนี่ยเล็บเหรอปัจจุบันฉันอะไรยี่จีเดียนี่ก็ชาดาวมูรีลูกได้ยี่ดีสักเลยดีเลยดีอะไรยี่จีเดียลูกยาวตัวเลยยี่จีอ่ะพอยาวเลยลูกอ่ะเทวันเลยเนี่ยเขามีอะไรมาบอกล่ะ ที่รู้ว่าชีสเอฟดีได้ไหมนี่จะรู้มาละแต่ที่อยากไปจ้าเลยกูจะอยู่เลยไปบารีไอ้ตัวนี้เดียวมันจะเอาที่นั่นมันจะเดียร์ละพอเลยไม่น่าขับบุกนั่นตัวเราหนีมาเว้ยพ่อหนีเขาบีมันเอวดีพ่อหนีเปียมาพ่อหนีไม่ใช่ดูแลอีอ่ะสวยรู้สวยจีระบ่เปล่าเขาบีละกูเลยไอ้รู้ว่าสวยจีระ สวยเด็ดมาสวยเด็ดอดีตเป็นสีไม่สีปีนี้ปีนี้จะเอาห้องมาห้องเนี่ยเดี๋ยวเราไม่มีบุลาอันนี้สีเราไม่สีบุลาตายแล้วมาตายบุลาลูกดีอาโกอุจิยาคุยจังจับกูน่าขี้มามีบียาจีรูปาร์กเลียนีรูอะไรยัดดอเรียรูไอ้ลูกปกุริยาวตรูเย่บานาไรดีสวยดีมีดีกูมากาดนาดีมาส่งเอวุลาตรูส่งเอเดอยาดีอดีตเป็นสีรูลาอดีตเป็นไม่สีรูลา ทุกอันกามกุลเนี่ยชาเด็กกิสาเรียอดีตเป็นสิ่งละไม่ใช่ละไม่ใช่หูไม่ใช่หรอตัวส่งมาบีมันมีเดอทุกจีบาสุมาอะไรมีอันลูกจะมาโมหูละสิ่งเดียกขนาดจีบาสุบีตุกันเนี่ยขนาดพงพิยาตุกันพิยังขนาดนั้นลูกอะไรไม่ใช่หูละโอนาดีสุดเลยดูการเขามีอะไรลอยละโอนาดีวิโดกูสุราชีดีละ ภาษีอะไรมีจีเรียกว่าอะไรมีโยบายสิ่งประตูสิ่งเลยกูเขมยารู้จักดูว่าพันสิ่งสิ่ง
Kunaru engineer siaga. Kobayo galilau do. Kobayo galil tambah bi beri alih dino. Di kobayo galia lulilu lukjam ni ula. Beri alih kongwa tu lukjalu yadi la. Agulah di luar ni. Ternasi udah panjang siaga. Kemarau yudi nani. Adari ajaori piang pandi biro. Kamma tadi di udah beri aduin halai ta. Ari kane kongwa diuji bahsi di le. Guna kawaiyo kali beri alai kau mau biasa bahasi dulu. Eh, ari lo, oh ngaruh dulu ya. Ma bayi le ma bayi mu, kayi le ma kayi mu. Ku lu le ma bau, ku tinru le ma hoku. Madi gini ma kena abang kanga. No, tenane sinsa thare, piu thare kanga. Tu piu le kang, tu biang kambu de, tu kana tu sao. Sao de kana ma dua, ya de kana gu doka kang. Piusu sah sah bi alolai ajaib begini ni be, kaya lele kau melayu di kana kui siang biang lulu yadi lah, miao pandi lulu yada, miao le pandi lulu miao kuno le maba kuno maba ini hari bongzari sade di abu tau jiwu ngabalu do malle, si sebi ngabalu u malle, si se suero bamla, si si tuwa buri buari di luwe miao le pandi ne sade suwiu tu miusa ula. Ari dua kau siwa ni lengan ni masih awal lah, awam kamu kau ni awam kan awal lah, hari kesal dia ada bersih lah, ada kemarau ada bersih tu lah, ada bersih dia bawa ni ni malu ni dia lalu dia ada bersih dia lalu dia bawa, sisi tu dua kau ni ha, dua dia hawa ramu, lalu ni tadi biar awal eh, kau bina, hari ya tu dua kau ni lalu ni tadi biar malu awal lah. Dua orang Maria, Arya dua orang ni alam ni tadi biar biro, dua orang lain kebawa surat, ini, no, tanya ni, cini dia mau bagai ula, aku orang masih ula, kemarau lain aja dongnya ya lah, no, tegan ini be, suara linsuai be, suara, masuai ula, eh, orang nak ni jalo sih, gogo di, ngabat wasai pun disekli, hobi no. Tamihi dua soli, lahi dua soli, yaujahi dua soli, alukhe dua soli, holu juya melu dua soli, hua goya dia siya dua soli. Lainnya kan, dekai ni la, siap gay ni piau ni la. Eh, oh, tenar dia tu, dia lainnya dia, hua ayam piau gay ni, dia ayam piau gay ni, piau piau pi gay ni dah nyong ni mah nyong ni malah. Piau gay ni mah, naga pare, kana doji ale, no piwa piya sajawa. Ido le nu yang lupa, buro le yang lupa, kemarau aku jadi orang kafir, buro yang lupa ni awal lah, menyiap mula. Semua lupa ni lupa ni luya lah, lindu lupa nyong nyong ni ber sebiro jadi orang kafir apa? Hobi no? Ini dah dah mian dah siapa ni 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 siapa orang menyiap mula? Jangan ni nak kain luya lah, menyiap buro ni ngam lupa menyiap ngam tawon ni, ngam muda ni biri sebiro gugu tawon biru lah. Linzuya le ngakai ngakai ma makai ngabiyokja maazubi ngatao ngasuya maazubi lodala. Iti aydain ti bhaabhim le. Pebua yao. Linzuya bwaari yabdo ma, lada bwaari yabdo ma. Hobi no? Adika piyukare kankong lo khana niyare lubuwa leko amyaji. Ajaji amyena niyato mehsure ari aswaji ya hoppa mala. Aydo su dhukare maari. Anisa aku nisa lo soalnya, hari loka mabi. Adik bersih amala. Doa udah kan ya, kena phone ni orang mama amala. Hari loko hobi la. Kolo malai dia, ya aku kolo layang tinggi ni dah aku mama amala. Ayo tu dekat ramai, anisa aku anisa lo min, anisa suraya gani aku lobi hobi la. Doa lo min, doa suraya kama gong gani aku lobi. Anada, ni mah bapu, kolo malai pusing. Ada kolo lain mesuwi suara dia suari masuk mula. Ada guna lensa buah, guna lara buah mah lucing, bahannya ni am, mimin cia, awiji, mana mesinnya cia malah, ni mesinnya cia malah. Eh, aku lekar mari, ngah belau sesuai, ku suai dalau ku nak balai lah. Sisi bapa ni, guna ram, siapa siapa macam apa?
ตรุรวงอะไรชื่อแม่ทิมป้ายแม่ทิมเมียแม่ทิมเนาะไม่ทิ้งแกอูล่ะไอ้ทิ้งนี่ไอ้อดิเวรีไอ้อลุเตียก้าวเห็นล่ะตรุปะสันชามาปะสันชิมาสุดะกิสสารีอะไรเนาะซุนโนบ่ามาบ่ฮู้บ่ามาบ่ได้จังอดิเวรไม่ชื่อได้อลุเลวอ่ะบวายอดิเวรไม่ชื่อได้อันนี้เนี่ยหนีตัวอ่ะดิอะกูรอเคมามีบยาจีโตอีโตอนันตะไม่ทีโตปะดะกะเลยานี่โตยะโตเรียโตชินสารีปุฏฐะยะมงนมะรีชิมอกกะลันโตตะทีริตะจวยริ วิดาการุอนาระเบนุตรุดิโลกาจิโอซ้อมมาตวาหุล่ะอาหงกามกุงนี่หล่มมาไล่บุล่ะอ้าวไอ้ลุซุโดกะระมะรีโดดิโลซวยปี้ดอมะป่ายนาโกป่ายเนโกนอกมะปารากโกป่าเดลุซวยบะลောက်ซวยซวยเตยองซวยป่าเยล่ะครับจาเมบาบาวะเลอซวยนอโกบาตวาเดกุนะชวยจองซวยดอโกนอกโกชวยจองบาดล่ะโกวะชวยจองนอกบาวะล่ะเอ้ ไอ้เราจะการมาดิชิ้นยิ่งชิ้นยิ่งนั่นนั่นทว่าตัวเลยชี้เสร็จนี่จ้าวะง่ายเบาหวานนี่นี่ง่ายสิเกลียดตันดราเล่ไม่อายุตันดราเล่ไม่อารมณ์ดีกว่าเอาจีเทนเนี่ยมันมีเรื่องลูกจีกูมีไม่ทีวีลูกเดียวง่ายด้วยเฉยนี่กงเนี่ยเข้าไปละกูลูกได้ลูกก็กูสวยลูกเต้นดอกบ้ามาละลูกดอกลูกไม่มาสวยอ่ะวูดามีบาลว่ามาเลยอันนี้ซาเนี่ยลูกบ้า อันนี้จะเล็กขนาดชุดเด็กกิจสัตย์มันมั่งอุล่ะอดีตเป็นไม่ใช่บุล่ะเอ้ยไอ้อดีตเป็นชีวิตมันเนี่ยอาตุบะเล็กขนาดชีดากูอาตุบะยุจิกูอาตุบะยุโลนั่นลงตัวเนี่ยตุบะสุดเลยตายาตันเนี่ยแต่ตานากาอุมล่ะอะไรกิจสัตย์มันเนี่ยไอ้ลูกป้อนนี่ละมันเนี่ยอดีตเป็นไม่ใช่บุล่ะอนาคตกูรู้ไม่ได้ผู้ไรเอล่ะกูรู้ไรเดี๋ยวสุดที่อาบอกรีเบติโรมเลยมาตีเนี่ยอุมาตีเนี่ยอุโม สักเจ้าเนี่ยตาสักเจ้าเนี่ยจะมีแบบนี้โอ้โกลูแบบกูไอ้ได้แบบมีแบบนี้ไม่สุดเนาะโกลูน่าไล่เดี๋ยวสุดเนาะเจ้าเลยที่อาโมรูบีอามาโอ้โกลูน่าไล่เอล่ะโกลูมาไล่เดี๋ยวจะบอกว่าโกลูไล่ไปสวยรามานี่บีอดีตเป็นมิชิบุไอ้ลูสวยเด็กกิสาอี้อะไรชินีเบสุบีโรอันนั้นดาวูชูท้าวะอันนั้นดาวูชูเด็กกิสาดิมันเนี่ยอดีตเป็นมิชิเด็กดูการูชูดาวะอดีตเป็นมิชิบุล่ะไอ้เราโยกีโรเอ อันนี้ซาลูชุดเราอันนี้เป็นไม่ใช่บุล่ะไอ้เราโยกีโรเอ็มอันนี้ซาเนี่ยยังมีบีโรจีบีนี่เดล่ะนี่ซาเนี่ยนี่เดล่ะตอนนี้นี่อะไรเลยตู้ข้าเนี่ยนี่มาละดูข้าลูมีมีจังบีเจเจจีมาละเจเจวงจีเดสุดเราโยกีโรกองสเปนมาบ่าวุล่ะปุรุไซด้าด้าเลย ปุ๊บมาไม่ใช่หรอปุ๊บไปนี่เลยไปเช่นชี้ดีละอ๋อเขาบินอ่ะไอ้จะเป็นกูโกลูเนี่ยกูชี้ดังกูผิวกูไม่รู้เรื่องละโกลูตัวไรละบาบิโลเลยกูมาไปโนโกกูมาใส่ถ้าลูกกูมาไปโนโกลูไปละอะไรเจเจมึงมีมินจีดาวโคระเขามาดูเตียรีตัวยานี่วิ่งมีนะอืมเอาละ สบายจีดอะไรตุบบาตุบบ่ได้ชีดอะไรกูชีกันนั่นแหละตุบบาตุชีดอะไรไม่มือเดียวสบายชีดีละบาบิโลเลยมีอะไรไม่มีอุล่ะไม่มีอังกูลูกด่าละตุบบาตุพีด่าละอ๋อสามเณรน่าด่าสามเณรนี่จ้าสามเณรพี่ว่าเราดูข้าสุดอะไรเจเจโม่เนี่ยมีมินจีเลยจ้าไอ้กิสาดีมันเนี่ยไอ้ลูกนี่จ้าดูข้าน่าด่าชุนีละไอ้ลูกก็ได้ไปชีดเลย อันนี้เราพิจารณาพิจารณาเด็กกิจสัพเพเดอริยตุรกาลุนเนตเดเดพยาใจเดไอ้เรื่องพวกนี้จะเป็นเรื่องอะไรได้อาจารย์เลี้ยงเฉลยได้นอกจากนี้ชีวิตเนี่ยพิจารณาเลยได้ช่างได้เลยได้ส่วนอะไรอริยตุรกาลุนเนตเดล่ะเอ้ยอะไรละร่าใจเดใจละร่าใจมิวเดอะบอกว่ากองยี่เทนี่เดมิวเข้าไปละไอ้เด็กการณ์มาเรียนนักบวชบ้านนี่เนี่ยนี่มั้ยเลยอามามีเนี่ยดีไหมเนี่ย มันตามเมื่อสิเนี่ยจีรยาบ้ามาละพอเมื่อสิเนี่ยจีอามเลยอ๋อเนี่ยเมื่อสิเนี่ยจีรอันนี้ซาลูมีมันตาวุล่ะเด็กก็เป็นนัดดาเป็นมีมันตาวุล่ะไอ้ตัวนี้ซาตุก็อัดดาตุก็เนี่ยสวยเลยกันอยู่กันอยู่มันละลุเลยบีละลุเลยเยี่ยมีบ่เข้าบีละไอ้ตัวน้องนี่ภาษาเนี่ยนี่มาเลยอันนี้ซาเล็กขนาดชูนี่ ดูการเล็กขนาดชูนี้นัดดาเล็กขนาดชูนี้อาดูบาเล็กขนาดเนี่ยชูนี้ชูดอกประสานไปยาละ
won le da la song song na chi da la eh ma shu yin no won le de sin ye de pin ban ne ho bi no lin swe ji gai gai na la ma pin ban mu la eh anaisa ko naisa lo ma mi gai gai da lo be bwa khana ri ma song ma dong ya me ma pin ban u la dukkha ko dukkha lo twa pi lo twa me so yin tandara gai ni o na de gai ni ma than u la आदुबागो दुबालु त्वासों में सोएं दानरा खाना गानी मठान मुला मबे मामुला ए कम्यारो चंदा जेजेलो होरा लुबुआ माजेलो यारे नबुआ माजेलो यारा जमाने से माजेलो यारा ये जी शिष्टा माजेलो यारा अबे लिबो माजेलो यारा बे बुमा यारा ले ए यादोंले चोनुंचे दाजा बालु शिना Obino, Adi Akon Yego, Kamyarua, Mayuene, Mabaine, Mamiere, Kunama Baraji, Bale Umbezo, Linsway, Adinsway Radalube, Masumelo, Nizara, Malonaimu, Tukago, Malonaimu, Tubago, Malonaimu, Adago, Malonaimu, Obino, Malonaino, Swayra, Bemala, Siela, Adi Malode, Alone Lonely Relo, the Boy, Kizale Mohu, Adibe, Lemeshi, Ulo, Diluhora. उसे ဟိုတဲ့တရားမှာခင်ဗျားတို့ဘာတွေဖြစ်ထွက်လာအခုတော့ဒါဦးဇင်းတို့အမတန်ကုသိုလ်ကံကြီးတဲ့လူဘဝသာသနာနဲ့ကြုံနိုင်ခဲ့တယ်လူဖြစ်နိုင်ခဲ့တယ်အခုလိုဗုဒ္ဓဘာသာဖျားဘာသာဝင်ဖြစ်နိုင်ခဲ့တယ်အခုလိုတရားနာနိုင်ဘူးအဲ့ဒီအခွင့်ရနိုင်ခဲ့တယ်ဟုတ်ပြီလားသရတရားရှိဖို့ရနိုင်ခဲ့တယ်တတ္တမသာဝနာအတိတုံလည်းပါ အခုလိုသူတော်ကောင်းဆုံးမတဲ့ဇာကနားထောင်ရဖို့ဟာအလွန်အလွန်ကိုခရင်ပါလေဟုတ်ပြီနော်ခမရတို့နေစာသူကအတ္တသူ့ဘောဆိုပြီးတော့အာသူဘယုတ်ကြီးဒုက္ခတို့အနာတတို့ကြီးကိုဆွဲလာတော့ဆန်းသလားအေးဒီတိုင်းနေတဘွားဖို့တဘွားဒုက္ခခန္ဓာကြီးကတော့မတောင်းမနဲ့ရမနေဘူးလားတထုပ်ပြတထုပ်ထန်းတထုပ်ပြတထုပ်ပြုပြင်ဖားလိုက်သေးလေးပြုလိုက်ပြင်းလိုက်တော့ဖုံးလိုက်ဖိလိုက်ပေါ့ဟုတ်ပြီလားဆေးလေးကြ
โอ้ดุนาดุเตดุดุขะดุอาตุวะดุจิยะไม่เอาล่ะอ๋องาดุดีไดนี่แม้สู้ยินซีเยเดบวะซีเยเดขันธ์มันมีเยเดขันธ์อันนี้ไม่ใช่เดขันธ์อีทั้งอะเดตันตระขี้จังตะทุบเปตะทุบทั้งอริอะเปญบ่มาไม่ใช่บาล่ะหอบีเนาะ อกุลลุบวะมามะบวายดิบิเนียบวะมาบวาโลยะเอล่ะเอไอ้ดอกะระมะดิโลกะมาสิ่งบะยะจี้เนี่ยมะปันยะยินนี่บาสิลงงานจี้ดิอะลุ่ยงจี้ดิสะยงจี้ดิมะปันยินนี่บาสิหอบีล่ะจ้างขนะช้องเนี่ยตะเกมูเนี่ยทะเลเต้เนี่ยหนีเนียบาสิบาผิดโพโลดะเลย อนิจจังก็อนิจจาลุตีบ่โหลเดอริกิสสาก็ปิบวยกิสสาเวบวายะกิสสาบ่ฮู้ล่ะกิสสาก็ทุกข์ลุดดอกทุกข์ชุบยายะเดซอดิเป็นบ่ชิฮู้ล่ะอะดาดิเป็นชิบาเดหอบีเนาะอาตุภะก็อาตุภะลุตีลุชิงอะริอาตุภะลุชุเดกิสสาก็ดิเป็นบ่ชิฮู้ล่ะตันตระอุนาติทุกข์ลุดเดญิ้งเดจันเนลุดเดหอบีเนาะอนิจจาก็อนิจจาลุชุเด ดุขะดุขะโลชุเดอนัตตะก็อนัตตะโลชุเดกิสสาติติสสาญังกิสสาญังกตัญญังไอ้โลติสสาชี้เดไอ้โลอะริติสสาชี้เดอมันเตียะก็ชุเดกิสสาติเบญญังมาตั้วซ้องเลยกตัญญังဆိုပြီးတော့ဒုက္ခမှာမလွတ်ဘူးล่ะเอไอ้တော့ယောဂီတို့တရားဆိုတာငြိမိတို့ကိုတည်တည်တိတ်တိုက်တဲ့အမွေလာပေးတာဟုတ်ပြီနော် အခုတည်တည်တိတ်တိုက်တဲ့အမွေပြီးတော့တည်တံတလောက်တည်တော့အဓိပ္ပာယ်ပေါ်မလာဘူးလားဩငါတို့ကိုဘုန်းကြီးကလင်းဆွဲနဲ့လဲနိုင်နော်လက်ရနဲ့လဲနိုင်လွဲတာရှိသလားရှိပါဘူးတဘောပေါ်ဟောရတာဟောပြီလားတဘောပေါ်အဲ့ဒီလိုတရားတွေအဲ့လိုအမှန်တရားတွေဟောဖို့ဥကြော်ဟိန်းတို့ကအကုန်ကြခံပိမန်းခံပြီးလောရတယ်ဦးစင်းကကြောင်းမှာတရားစခန်းကြီးနေနိုင်ရှိကြည့်နေကြတာအဲ့ဒါကိုစွန့်ထားပြီးတော့ ဒီလာဟောရတာခမရတော့ကိုလာပေးတာတဲ့တရားဟောတဲ့ဆိုတာဘာလာလောက်တာလဲလာပေးတာဟောပြီနော်
ผู้เจ้าเห็นว่าไปสิจริงโลไผ่ขอล่ะตรุตั่วล่ะเดียชุยดิบุรีตั่วล่ะเอ้ตองคันเนี่ยหรือว่าตองคันมีไปได้หรือว่าไปอยู่ได้หรือว่าอยู่ได้ล่ะไม่ได้เอ้นอนนี่จ่ายจริงงาบ่สิ่นเนี่ยนี่แหละอนิจจาเนี่ยนิทราไนจ่าญาณเนี่ยนิทราเนาะเอ้อะไรกูก็เสร็จไปแล้วลุบวะมาไปย่ามาเนาะทีนี้บวมมาย่าบ่มล่ะเอ้กูจะต้องไงเนาะว่าลูกจี้เนี่ย ลังเสียขลุ่งใจไปสิลูกเสียงให้พยานิสาพยานิสาเนี่ยขลุ่งใจว่าไปสิบ่าวอะไรพยานิสาไม่ตีบุหรี่ตัวพยานิสากูเลยพยานิสาบ่พยาพยานิสาบ่มาตีอะกูจะมาตีได้บ่ลูกนี่ก็พยาสูเดปิญญาจะลงตรงมือหามาเลยว่าบุเอาไปเนาะอันนี้สาสูเดเลขนาดเด็กเชื่อกูตีบุเปียบุ มันรวยบูเด้อะไรอันนี้ซาติญญาบูดาติญญาอะไรติญญาพิบูฮะคงยี่อะจะรอชาวานี่ไม่ยานายมุขุยดีตัวเบ้เอาเนี่ยอันนี้ซาเด็กก็บูดาลูกตัวเบลุยายละจ้ารอมาจ้าวุละเอาคุยมาจ้าวุละตัวจ้าระจ้าระดีเบดีเอละอ๋ออะไรจอมุลูแต่นี่มีอะ ตีตัวลงมะกงเนี่ยบัวยาลุที่แรงบัวพิลุสิวัดีบัวบาลีอะพยาอันนี้จะสุดที่ยาลีบัวมันเอาละบัวลายไอ้มะกงเนี่ยบัวชกตัวเอาไปเนาะไอ้อันนี้จะเนี่ยบูดาพยาเนี่ยอันนี้จะก็เบื่อชิมาดูยอดาขลุ่ยใจเดชีสิ่งว่าสิ่งว่าประมาณลุงยูดิยูราบูราเนาะบูดาสุดาโนดดีเนี่ยบัวบุเฮ อันนี้จะสุดาบ่าวนั่นเนี่ยบ่าวเห็นมั้งขลุ่ยใจมั้งพยานนี่จะทำไม่ได้ขลุ่ยแล้วขมยารู้ไอ้ขลุ่ยใจเดียพยานนี่จะได้ยังได้ป่าดีละขลุ่ยมาได้กินเนี่ยพยานเนี่ยอันนี้จะมาอันนี้จะขานาอันนั้นจะขานาทุกข์ขานาจะลุ่มไม่พี่อะไรก็ป้อนเนี่ยขมยารู้จะเที่ยงลูกคนเลยว่าคนเลยฉันได้จะเที่ยงสิเดสิ่งเดียจะเที่ยงสิเด ขณะรู้มีมาสิ่งเดียดที่สุดด้วยล่ะอืมผู้เจ้าอินบายบารีเดียสิ่งเดียดที่ขวดด้วยบุญยาภาษาหน้าวันเนี่ยบุญมันยาวล่ะอารมณ์ธรรมะด้วยบุญยากงสีด้วยบุญยาขวดดาวน์บัวหกกิจาบุญเนี่ยภาษาอันเราฉันเนี่ยสิการเราสิ่งเอ็มนิวล่ะอะไรสิ่งเดียดที่อืมสิ่งเดียดฉันน่ะสุราชีสิ่งเดียดลูกฉันน่ะสุราชี ทำมาเลยอันนี้อะไรเทศน์เนี่ยทำไมเจ้าเนี่ยเอ็งยี่เจ้าเนี่ยเว้ยแต่เนี่ยตัวอันนี้จะขานาโกชูนี่เด้อเท่ากับขานาโกชูนี่เด้ออันนั้นจะขานาโกชูนี่เด้ออาตุกับขานาโกชูนี่เส้นเยอะเด้อแต่เที่ยวขวาเด้ออะไรแต่เที่ยวก็ฉันได้เลยโหดเลยก็เส้นเยอะเด้เอาไปละตัวใบบารีอุลีเดียแต่เที่ยวส่วนเส้นเยอะแต่เที่ยวไม่ฉันเอาปุ๊บภาษาชีวะเนี่ยฉันได้เลยเดี๋ยวชาดีเว้ย ฉันอะไรสบายแต่เนี่ยกูทันยังแค่ดองดีอาซาลุยาบ้ามนะพอเด็ดเดียวอ่ะบ่ได้อาซาลุยาบ้ามนะพอสูดอาจจะเดียวบุลุยาบ้ามนะช่วยดีสิเนี่ยไปจากจริงต้องเจอลูกบุลุยาบ้ามนะไม่ยาบ้าบุเลยฉันอะไรลูเล่ตะกูจาวเวตะโจเอ็ดตะไบซาตะพวานิมีตะนี่อะไรแบบตีตัวระบาเวเขาพี่น้องอะไรกันมาดิฉันอะไรสุดาไม่สิ่งอะไรเลยปกูบ้าก็เลย มาสิ่งเอร่อเรื่องปกูตัวเรื่องว่าภาษาสีดาตัดที่ฉันอะไรไม่รู้เขาพี่น้องฉันอะไรเนี่ยตัดที่เนี่ยกูไม่รู้เลยอากูรู้อันนี้จะขานาเด็กว่าขานาอันนั้นจะขานาโกชิบิโดเดซุเนนี่อะไรอะไรก็สิ่งเอร่อลูจันดาอามิงอะไรสิ่งเอร่อลูพิอวินตุสิกเลียมฉันอะไรไม่รู้อันนี้จะจะอันนี้จะเดี๋ยวสิ่งเอร่อ ตุกข์ก็ดันเนี่ยเด็ดดอกเสียบุญอะไรเสียเด้อาตุบาจิโกตุบาลุที่ยาพิวาพิยาเราเสียเด้อมาเสียอยู่ละตีเลือดตีก็เก่าเนี่ยบัวอยู่ละมาเก่าเนี่ยบัวอยู่ละมาเก่าเนี่ยบัวอยู่ตัวปูบีมาเสียอยู่ละอะไรเสียเด้อตีลูกเขาว่าเด้ออันนี้จะเด็กก็อันนั้นจะอาตุบาชูเนี่ยบอกว่าเสียเด้อลูกจันทร์น่ะเบ็ดออกมาพิยามาเสียเด้อเอาไปเนาะโอ้นาดีเด็กก็ยินเอาพิยามยาออกมาละ Nyasa biasa ini, dia tu lah kau ni, amin yang macam nak pula. Eh, ada.
chanda re bogu ai lu kore. Sengbiye jine ni rao chanda na mo bu. No? Sengbiye ni re bogu rea to yanmiu ngawa jau mani ya ula. Da jine ni rea ngalini long to jau mani ula. Siwa shara le songso ma ma jau ula. Lo tama re piyazana de de kakashi rea ma jau ula. Tero ma jau ne ni ya la. Hobi no? Kama lo jau bi ni ya la. Thala de de de. เนี่ยได้ปุ๊กงลินบะลောက်นูโดตัวรอบะกะล้วยตุลุผีนี่เซ็งจาเนี่ยใต้นี่เนี่ยหลุนี่นี่ได้ล่ะเซ็งผีบีอะกูใต้ปิโลเตจาบีใต้นี้เนี่ยเจตสีสีเนี่ยงลินลุรอใต้ปิโลไอ้เมญนาเจตสีสีล่ะใช่ป่ะทะเลเตเนี่ยหลุก็ดูนั่นเนี่ยอะล่ะไม่ช้านน่ะอูล่ะอะล่ะซินเยเดหลุจันน่ะพอบีล่ะแกยกิโดเบเนี่ยแหละบัวไอ้อดิษฐ์เบเนี่ยบัวไอ้กฤษะพอบีล่ะเอออุเซนเต็มไปบีบี ပြုတ်ပဲကိစ္စဒီအတိတ်ပဲရှိဖို့လိုပါတယ်ဘလို့အတိတ်ပဲလဲဆိုတော့မစင်းရဲတော့တဲ့ချမ်းသာကိုရှာတဲ့အတိတ်ပဲပါအဲ့ဒီရှာတဲ့ကိစ္စတွေကဘုရားအစရှိတဲ့အရိယာသူတော်ကောင်းတွေနှစ်သက်တဲ့ကိစ္စတွေပါတဲ့အဲ့လိုရှာကြံရှုပွားတဲ့အလုပ်တဲ့အရာလဲအတိတ်ပဲမရှိဘူးလားရှိပါဘူးအဲ့တော့ဘဝနေနီးမှာမန္တမျက်စိနဲ့မကြည့်ပဲနဲ့ညာနာမျက်စိနဲ့ကြည့်နိုင်ကြပါစေဟောပြီလားနှိမ့်နှ
ने जोंडों अकुलो तैयारे पोहम्या शुमा दे सगा लुबवा लुखाना यारा यादम्या यारे अचेंदी पयाबे रे अमुगजी को अनेजा ने युले अनेजा विपदना न्याने पयामो युले दोगा विपदना न्याने पयामो युले अनादा विपदना न्याने पयामो युले आदुबा लकना न्याने पोहनी रे सुरा पयामो युनीरा हो बिला पयाये अमुगे युबीरो तंद्राले में गंजी बाबा अम्यूम्यू याया आयुं कामगों सोएनी रे टन्ना को ये छोबीरो पयासाशी रे अरिया दुरो गांडे ठावरा निंजने आदिंगरादा निबंजु याया याजों विवादना बावना चिंचन बामियारे कैसारे को सम्यन नया बिलिंग आदिंगरादा निबंजु बिम्या दो यालुए यालुए म्यामा बिलो नाइं यावादी गोंदरी